석양이 아름다운 내 꽃밭이 좋고 그 석양과 어울리는 꽃이 내 꽃밭에 피어준다는 것 또한 좋다. 그리고 감사할 일이다. 안개초와 꽃양귀비와 그리고 특별 출연을 해준 붉은 석양에게 감사하는 저녁이다. 나는 노을 속으로 빨려 들어갈 것만 같고 안개초와 꽃양귀비는 매직 아워를 적당히 즐기며 나의 이 당황함 그리고 황홀함을 더물어 즐기는 것 같다. 그래, 너희들이 나를 보고 즐기듯 내가 너희 보고 즐기듯 서로 바라보고 즐긴다는 것으로 만족한 매직 아워다. What you about to do but ain't done yet. Ain't nobody really be. 꽃밭에 안개초가 피었다. 야생화 씨앗이 복합으로 들어있는 것을 구입해 뿌렸기 때문에 어떤 아이인지 몰랐다. 끈끈이 대나물처럼 자라주었고 그냥 물을 꾸준히 주었다. 그런데 어느 날인가 무심히 들여다보는데 안개꽃 같은 느낌이 꽃이 피기 시작했다. 드문드문 피더니 급기야는 무더기로 활짝 피어준다. 검색을 해보니 안개초다. 일년초이며 절하용 또는 선물용으로 많이 이용하는 꽃이다. 하늘하늘 바람에 움직이는 모습이 너무 예쁘다. 안개초가 핀 이후로 꽃밭에 가는 패턴이 바뀌었다. 원래는 아침 일찍 나가서 적당히 풀 뽑고 이식하고 그리고 사진 찍고 물 주고 그러다 보면 오전이 다 지나갔다. 그런데 안개초가 핀 이후부터는 오후에 꽃밭에 가서 풀도 뽑고 이런저런 일을 한다. 5시쯤에 물을 주고 촉촉한 분위기와 석양이 어우러질 때쯤에 사진을 찍는다. 어느 정도 수분기도 있고 석양도 적당히 아름답다. 꽃밭을 시작한 지는 이제 두 달 반이 지났다. 짧은 시간이지만 그동안 꽃밭은 많은 것을 일구어내고 있었다. 한 차례 꽃 양귀비가 피었다 졌는데 다시 꽃 양귀비가 핀다. 무종하는 시기에 따라 꽃 양귀비는 늦여름까지도 볼 수 있을 것 같다. 내가 좋아하는 꽃이어서이기도 하지만 손수 물 주어 가꾸고 그리고 그 꽃을 바라보는 보람은 그 무엇과 바꿀 바가 아니다. 아주 아기였을 때 혹은 씨앗을 파종할 때 우리 잘 살아보자고 약속했었는데 그 약속을 꽃들이 지키고 있는 중이다. 안개초의 그 맑고 고운 꽃들의 어우러짐과 꽃양귀비는 너무 잘 어울린다. 안개초 사이로 꽃양귀비가 함께 하늘하늘 거렸으면 좋겠다고 생각하다가 무릎을 탁 치는 깨달음을 얻었다. 나는 초보 정원사다. 뭐든 부딪히고 보는 성격이고 실패하면서 커나가는 중이다. 남들이 들으면 코웃음을 칠 일이고 나 스스로 생각하면 그보다 더 대견할 일은 없다. 그 깨달음이 뭐냐면 꽃밭에 있는 모든 아이를 화분에 하나씩만 가꾸는 거다. 예를 들면 꽃양귀비를 화분에 하나 잘 갖고 놓으면 안개초 사이 적당한 곳에 꽃양귀비가 잘 어울릴 곳에 화분을 두고 촬영하면 되는 거다. 그 쉬운 걸 나는 꽃들이 다 지고 난 후에 깨달았다. 당장 꽃들이 피고 있는데 화분에 옮겨 심고 그 꽃이 몸살 앓고 자리 잡는 시간을 주다 보면 안개초는 다 지고 말 거다. 그러니 똑똑하지 못한 나는 안개초와 꽃양귀비가 너무 잘 어울리는 그런 한 컷을 만들지 못했다. 아마도 내년에는 가능하겠지. 지금 꽃밭에는 안개초와 꽃양귀비와 쑥갓꽃 그리고 끈끈이 대나물이 피었다. 몸살을 하던 낯달맞이도 가끔 혼자 피었다 혼자 진다. 쑥갓꽃이 이렇게 예쁜 줄 몰랐다. 지인이 텃밭에서 상추 얻어올 때 따라왔고 나는 물 주고 키웠다. 그런데 쑥갓의 잎을 잘라먹기 전에 꽃이 피기 시작했고 나는 그 꽃을 보느라 쑥갓을 잘라먹지 못했다. 쑥갓의 키는 사람의 허리보다 더 크게 자랐고 썰렁한 꽃밭에서 아주 늠름하고 아름답게 잘 피고 있다. 단 쑥갓 아래에서 자라는 상추 묘포기는 일광욕을 못해 적상추가 푸르게 자라고 있다. 올해는 나눔으로 얻어온 모든 꽃이 내 꽃밭에서 뿌리를 내리고 함께 살아가는 것에 만족한다. 정신없이 얻어왔고 일단 살리고 보자는 마음으로 얻어오는 대로 심어놨다.
그래서 두서가 없다. 가을까지 꽃 피는 것을 살펴서 내년에는 제대로 된 그 꽃만의 자리를 만들어줘야 한다. 하중동에 사시는 지인이 재개발 지터에 있는 솔북꽃을 캐러 가자는 제안을 했고 뜨거운 오후에 캐다 심었다. 그것을 가꾸던 주인이 솔북꽃이 몰살되거나 모르는 곳으로 누군가 캐가는 것을 원치 않으셨나 보다. 지인에게 심어놓을 곳이 있으면 캐가라 하셨고 우리는 캐다 심었다. 잘 살자고 약속했으니 솔북꽃은 내년에 활짝 웃으며 인사를 할 거다. 다른 빈집에서 태산목을 꺾어다가 삽목을 했다. 가지가 제법 굵었는데 살릴 수 있을지는 모르겠다. 인터넷에서 배운 대로 했지만 살릴 자신이 없다. 그래도 꽃밭에 갈 때마다 확인한다. 죽었는지 살았는지. 아직 기별은 없지만 그래도 죽었다는 확신이 들지 않으니 아직은 살아있는 거다. 엊그제는 늦도록 블루 사르비아와 메발톱 이식을 하고 민들레를 한 자루나 캤다. 3시간 정도 걸려서 한 자루를 캐는 것은 그나마 쉬웠는데 집에 가져와서 씻고 다듬고 그리고 녹즙을 해 먹을 수 있도록 잘게 썰어서 한 번 먹을 만큼 포장해서 냉동 보관하는데 시간이 아주 많이 걸렸다. 3시간 캐고 9시간을 씻고 다듬고 썰고 포장했다. 싱크대 앞에 서서 그 작업이 끝날 때까지 내가 미쳤구나 미쳤어를 수만 번 외쳤다. 미치지 않고서야 민들레를 그렇게 많이 캐고 다듬고를 12시간 동안 할 수가 없다. 나는 참 미련하다. 그 밭에 두고 조금씩 캐다 먹으면 되는데 그 민들레들이 일제히 자랐고 꽃들이 위협을 받아서 캐기 시작했는데 그렇게 많을 줄은 몰랐던 거다. 민들레를 캐고 집에 가려고 일어서는데 고개를 들어보니 석양이 너무 멋진 풍경을 만들어 놓았다. 차에 있는 카메라를 꺼내러 갈 시간이 없었다. 5분이나 10분이면 저 붉은 노을은 사라지니까 핸드폰을 꺼내서 그 석양이 닿을 때까지 사진을 찍었다. 참 좋다. 석양이 아름다운 내 꽃밭이 좋고 그 석양과 어울리는 꽃이 내 꽃밭에 피어준다는 것 또한 좋다. 그리고 감사할 일이다. 안개초와 꽃양귀비와 그리고 특별 출연을 해준 붉은 석양에게 감사하는 저녁이다. 나는 노을 속으로 빨려 들어갈 것만 같고 안개초와 꽃양귀비는 매직 아워를 적당히 즐기며 나의 이 당황함 그리고 황홀함을 덤으로 즐기는 것 같다. 그래 너희들이 나를 보고 즐기듯 내가 너희 보고 즐기듯 서로 바라보고 즐긴다는 것으로 만족한 매직 아워다.